爽啊！짠짠짠！哇 ，fancy！ Look at this！ 哦，开心开心！真真，哇，还不错哎，这个颜色也好看哎。先打开来看一下哦。哇哦，这个颜色很有质感呢。哇，银色的，哇，看我的键盘。放在一旁，然后我们还看到他给我们准备了一些什么，当然是有一个证书啦，买这个东西有一些保证卡。哇，它这里还有一个贴纸呢，这个贴纸是贴在后面那个 logo 的。看看这个键盘。其实最开始在买这台电脑的时候，我想了非常多。我在想，我到底是要买 MacBook Pro 还是买 MacBook Air？ 然后我就跟我弟弟聊，然后我弟弟就说，其实还是要根据你自己的一些比较实际上面的需求去选择吧。然后这个的话，其实我是买到比较大的一个内存的。当时我就打电话给客服，我就问我到底是要买内存大一些的，还是买这个储存空间大一些的。然后当时那个客服小哥哥他就建议我，他说如果是在使用时间上面比较长的，那还是把内存买大一些会比较好。Apple make my day。我来市场啦！我来市场买我今天要做拌饭的材料。我要買一個胡蘿蔔，還要買芽菜、豆芽。我要有冇芽菜啊？有。我買少少咁嘅啫喎。得㗎，唔緊要。在這裡買菜會比在超市買要便宜很多。跟住我要一個黃瓜，跟住仲有一個胡蘿蔔。有冇菠菜啊？菠菜冇，而家非常冇菠菜的。沒有菠菜，居然沒有菠菜。我再看一下哪裡有菠菜。阿姨有冇菠菜啊？要少少嘅啫喎，我唔要好多嘅喎。3蚊雞啊 ？OK， 3蚊雞。再買一盒肥牛，放上肥牛就好吃啦。Let's go， 回家喽。到一半就好了。准备了一些冬菇，是昨天晚上泡发好的。这太小了吧？当当，我还买了肥牛。哇哦！ From your mother, thoughts of your brother. I thought I won't be part of your family. You really sold it, so when you wrote it, you could not have loved me more perfectly. I love who you are and what you love. I want who you are and what you want. I love what you are and who you love. And I found the one who's so I thought. Girl, you gotta hold on me. You had me from the start. Girl, you felt so close to me, but not just as I thought. Took me away, I'm still in the same place. And day to day, I relive the memory that you gave me. I never change, I'm still the same. You're still in me. I love who you are and what you love. I want who you are and what you want. I love what you are and who you love. 就是这个灵魂搬家，但是这个标签被我撕坏了。
开那瓶红酒，开了我很长时间。我感觉我应该是太久没有开红酒了，所以就是一直找不到那个窍门，应该怎么把那个红酒打开。开了我非常久，然后最后还是成功了，所以现在才喝上了红酒。这些灯都是我自己挂上去的。今天终于可以闲下来了，忙了一天，很久没有喝红酒了，其实也算是真的挺久了。我要睡觉啦，嘎咕。再聊一会儿天吧。人是孤独的，人总要学会一个人和自己相处。难道不是吗？